신림역 1분 거리에 반려인 오피스텔 258세대를 임대합니다. 반려인 오피스텔은 컨시어지 서비스, 입주민 보호 서비스, 펫 보호 서비스를 합니다. 청소, 세탁 대행부터 단지 내 펫 레스토랑 식사 배달을 합니다. 편의점 물품 배달, 펫시터, 산책 대행 등 찾아가고 요청에 부응하는 컨시어지 서비스. 입주민 보호 서비스는 컨시어지 서비스를 업그레이드한 것입니다. 입주 반려인의 어떠한 민원도 해결합니다. 고향 가족, 선배, 후배 역할을 합니다. 입주민이 늦은 귀가, 출장, 여행 시 펫케어 서비스를 합니다. 반려인과 펫에게는 최고의 컨시어지 입주민 보호, 펫 보호 서비스입니다. 감사합니다.